제가 대하기 힘든 사람은 말을 고와 말하는 사람입니다. 예를 들면은 이제 뭐 겨울이어서 오늘 춥다 하면 겨울인데 당연히 춥지 이런 식으로 이제 듣는 사람 입장을 굉장히 난처하게 만드는 그런 사람인데요. 그런 사람이 이제 제가 군대 다녔을 때 있었습니다. 처음에는 그러려니 하면서 넘기고 그랬는데 이제 군대라는 특성상 자주 마찰이 있을 수밖에 없다 보니 그런 얘기를 들을 때마다 지금의 제 기분을 정확하게 전달하기 시작했습니다. 물론 그렇게 하다 보니 서로의 감정이 부딪혀서 그 친구와 좋은 친구는 될 수 없었지만 전역했을 때 서로 잘 지내라고 말할 수 있을 정도의 그냥 적당한 관계, 무던한 관계 정도는 만들어내 갈 수 있었습니다. 그래서 서로의 감정에 이렇게 깊은 골을 매기지 않고 무사히 전역할 수 있었던 것 같습니다. 네, 감사합니다. 그렇다. 자, 다음 사람.